벽걸이형 에어컨의 청소는 효율성을 유지하고 수명을 연장하기 위한 중요한 작업입니다. 이를 수행하는 방법에 대한 단계별 가이드는 다음과 같습니다. 첫 번째로 에어컨이 꺼져 있고 전원에서 플러그를 뽑았는지 확인하세요. 그리고 먼지에 민감한 경우 장갑과 마스크를 착용하세요. 두 번째, 전면 패널을 열고 필터를 조심스럽게 제거 후 먼지를 진공 청소기로 청소합니다. 심하게 더러워진 경우에는 따뜻한 물과 중성세제를 사용하여 세탁해 주시고 헹구고 완전히 말리십시오. 세 번째, 코일 및 핀 청소 시 추가 패널이나 보호 그릴을 제거해야 할 수도 있습니다. 부드러운 브러쉬 부착물을 사용하여 코일과 핀을 부드럽게 진공 청소기로 청소합니다. 핀이 구부러지지 않도록 주의하세요. 세 번째, 내부 및 팬 청소는 젖은 천을 사용하여 내부 표면을 닦습니다. 접근 가능한 경우 팬 블레이드를 부드럽게 청소합니다. 그 후 살균제, 스프레이를 사용해서 소독을 합니다. 그리고 역으로 다시 조립을 합니다.